วัสดีจ้าพ่อแม่พี่น้อง มีอีสานบ้านดุงกับยาย พาพี่พาน้องมาเก็บเห็ด เห็ดปวกกิกพี่น้อง มาแต่เช้า มาแต่เช้าพี่น้อง เห็ดจนว่าบานเบิดแล้ว เห็ดเกิดแต่เมื่อวาน ยายบ่ได้มาเก็บ เห็ดบานบ่ได้กินยากดอกพี่น้อง เพราะว่าฮากเพิ่นหลวมแล้ว ถ้ามันบ่บานมันก็บ่เห็นดอกพี่น้อง มันหก ดึงเอา ดึงเอาเลยพี่น้อง คาดว่าหมู่นี้สิได้หลายเติบอยู่ เห็ดปวกกิกในรอบปี 65 พี่น้อง โอ้ บานเบิดพี่น้องเอ้ย มันเสียดายตอนเก็บจุ่มๆ หม่องนี้ปีกายยายก็เคยมาเอา มันเป็นป่ายูคาพี่น้อง ป่ายูคาแต่ว่าเห็ดบ่เกิด โอ้ ยายเหยียบมันอีหลีพี่น้อง มาแต่เช้าเลยบ่เห็น โอ้ย พุ้นน่ะ เหยียบมันเบิด ป่าหก บ่ ได้เก็บสบายเลย พี่น้อง ดอกเห็ดบาน ลกเอา ลกเอาโลด พี่น้อง บ่ได้กินยาก เสียงสิบ่ค่อยหลายปานใด ว่ายายมาแต่เช้า สวยมากก็ฮ้อนพี่น้อง หม่องใดเคยออกก็เล็งไปเลย เล็งไปเก็บโลดก็มี บ่ได้หายากพี่น้อง แต่เราเฮาฮู้ว่าหม่องใดออก โอ้ เต็มๆ ยาย ดอกหนึ่งก็มีอยู่ ตาสะอ่อน เครือไม้หลายพี่น้อง โอ้ย ดอกกระเด็นออกหมดแล้ว คาดว่าหมู่นี่สิได้ตาหนึ่งพี่น้อง ว่าเห็ดมีแต่ดอกมันบาน เก็บแต่เก็บยากๆ เพราะว่ามีแต่ไม้ ริ่มมีตะเว็นออก บริเวณเห็ดเกิดอยู่ในป่ายูคาพี่น้อง ป่ายูคาก็ฮกๆ แล้วเคยจำหม่องได้ก็เลยมาเอาเขาจังได้ ทำมาหาก็เลย ก็บ่มี ที่จริงแล้วก็ออกไปเบิดนั่นล่ะ เพิ่นตัดยูคามันก็เลยฮก บัดนี้ก็เลยหายากจักหน่อยพี่น้อง